เสียงมันคือเป็นก้องๆ ดอก ต้องให้มันเสียงคือเครื่องนั้น ยามมื้อเช้าจั่งม่วน เดี๋ยวสิอัน ตลาด พวกท่องนาคมันท่องได้แล้วบ่ อันหลวงพี่ปวกบ่เอาไปสอบขานนาคแน่บ่ แต่ละมาซ้ำบ่ เอาเขาไปทดสอบนั่นเลย พวกขานนาค มันอยู่หลายมื้อแล้ว มันพอได้แล้วมั้งป่านนี้เนาะ พวกขานนาคหั้นนะ หลายมื้อแล้ว พอได้แล้วล่ะ เดี๋ยวอาจสิเว้าเสริม หรือว่าซ้ำมันผุดขึ้นมาให้เว้า เกี่ยวกับการทรงฌาน เจริญฌาน ถ้ามีตัวอย่าง ตัวอย่างในครั้งสมัยพุทธกาล คือนางขุชชุตรา นางขุชชุตราเป็นผู้เลิศในการเข้าฌาน ทรงฌาน เจริญฌาน นางขุชชุตรา ที่นางสิริมาเอาอันน้ำร้อนเนยใสไปเทใส่หัวลาวนั่นแหละ ตัวอย่าง อานิสงส์ของการทรงฌาน หรือเจริญฌาน หรือเข้าฌานออกฌานก็ว่าไป นางขุชชุตรา ใหญ่ขึ้นแล้ว ไปแต่งงานกับเศรษฐี แต่ว่าเป็นเศรษฐีที่ว่าเป็นมิจฉาทิฏฐินั่นแหละ อยู่ตั้งหลายปีแล้วก็บ่ได้มีโอกาสได้ทำบุญในพุทธศาสนาจักเทื่อ นั่นแหละ ในที่สุดแล้วก็เลยต้องไปจ้างนางสิริมา จ้างนางสิริมานั่น ให้มานอนกับผัวเจ้าของเอง เป็นเวลาหลายมื้อ ในเงิน 15,000 กหาปณะ จ้างเขา เพื่อว่าสิขอโอกาสในการนิมนต์พระสงฆ์องค์เจ้า มีพระพุทธเจ้าเป็นประธาน มาทำบุญ เพราะว่าลาวนั่นบ่ได้ทำบุญมานาน ถูกกักขังตัวไว้บ่ให้ นะ แล้วก็มีแต่พวกอาจิรกะ พวกชีเปลือย พวกเปลือย ซึ่งเขานับถือพวกนั้นนะ พวกอาจิรกะ นางก็บ่ได้ค่อยได้ทำบุญ เลยเขียนจดหมายไปหาพ่อแม่ว่าขอเงินจัก 15,000 กหาปณะ สิมาจ้างนางสิริมาแหละ แล้วก็เป็นค่าจ้างให้เขามานอนนำผัวแทน นี่คือประวัติของนางขุชชุตรา ในสุดท้ายแล้วก็ตกลงกันได้ เอาประมาณเดือนหนึ่ง จ้างนางสิริมาเนี่ยมาเป็นนอนนำผัวเจ้าของเองเดือนหนึ่ง แล้วก็ได้นิมนต์พระพุทธเจ้ามารับภัตตาหารเป็นอาทิตย์พุ้นละ สับเปลี่ยนกัน สับเปลี่ยนกันระหว่างพระสงฆ์แน่ พระพุทธเจ้าคือมามื้อสุดท้ายดอก สับเปลี่ยนกันกับพระสงฆ์องค์เจ้าซุมื้อซุมื้อ แต่ละมื้อแต่ละเว็นลาวก็ขมุกขมุมอยู่กับการเป่าไฟทำอาหาร หน้าดำคร่ำเครียด แต่ว่านางมีความสุข รื่นเริงบันเทิง แต่ว่าทรงฌานตลอดเด้ จักว่าทรงฌานตลอด เอาอาการปีติอันใดอันหนึ่งมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน นั่นแหละ บางทีเพิ่นก็เข้าสู่อัปปนาฌานเด้ เข้าโดยบ่ได้นั่งนิ่ง แต่ว่าแบบนั่นแหละ ในมื้อใกล้สิเบิดสัญญาแล้วล่ะ สิเหลืออีก ใกล้สิเบิดสัญญาแล้ว ผัวเพิ่นมายืนอยู่หน้าต่าง เห็นเมียน่ะเอามือเช็ดเหงื่อตามคิ้วตามหน้าผาก ดำ หน้าดำมอมแมม บอกง่ายๆ มอมแมม แต่ว่าก็ยิ้มให้กันเด้กับผัว แต่เพิ่นมีความสุข ผัวเพิ่นก็ยิ้มใส่ แต่ว่าในใจของผัวว่า โอ้ย โง่เอ้ย แทนที่อยู่มีความสุข กลับมาเป็นข้าทาสรับใช้พวกสมณะหัวโล้น ได้เห็นว่าสิได้ประโยชน์หยังหลาย แต่ว่ายิ้มใส่กันอยู่ แต่นางนี่ก็ยิ้มรับคือกัน แต่นางสิริมานั่นหลงตัวเอง เข้าใจว่าตัวเองนั่นเป็นเมียเศรษฐีอันนั้นแหละ เข้าใจว่า เกิดความหึงหวงเขาติ เกิดความหึงหวงเด้ แล่นลงมา เนี่ย คิดอยู่ในใจว่า มื้อนี้จะต้องเอาน้ำต้มน่ะ น้ำต้มเนยใส ราดหัวนางว่าซั่น แล่นลงมาฮอดก็เฮ็ดจั่งซั้นอีหลี แต่ว่านางสิริมาเนี่ย เป็นผู้รู้รับทราบในความรู้สึกของคนอื่นได้ เนี่ย อานิสงส์ของการทรงฌานอันหนึ่งเด้อ ทรงฌานเจริญฌาน หรือเข้ามั่ง ทรงมั่ง ออกมั่งก็แล้วแต่ แต่เพิ่นรู้เด้ ตอนที่แล่นลงมาจากบันไดในปราสาทห้าชั้นนั่นแหละ แล่นลงมา เพิ่นฮู้ว่าผู้นี้จะต้องตักน้ำราด เพิ่นตั้งสัจจะอธิษฐานขึ้นเลย ถ้าหากข้าพเจ้าโกรธนะ หากข้าพเจ้าโกรธแม้เพียงวาระจิตใดวาระจิตหนึ่ง ความคิดใดความคิดหนึ่ง ขอให้น้ำร้อนนั้นจงลวก ให้ข้าพเจ้าได้เกิดความเจ็บปวดแสบร้อนนะ หากข้าพเจ้าไม่มีความโกรธ แม้แต่เพียงนิดหนึ่งน้อยหนึ่ง น้ำร้อนนั้นไม่อาจสามารถจะระคายผิวของข้าพเจ้าได้เลย เนี่ย เป็นหนึ่ง นั่นแหละ อำนาจของคนที่จิตมีกำลัง คำว่าจิตมีกำลัง กำลังอันเกิดขึ้นจากการทรงฌานเจริญฌานนั่นแหละ จิตมันผ่อนคลาย มันบ่คิด บ่นึก บ่กังวล บ่เร่าร้อน บ่มีความคิดในการสิไปทำลายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตทรัพย์สิน เลยเป็นเมตตาในตนเอง เลยเกิดกลายเป็นเมตตา โดยบ่ต้องบอกว่าเมตตาก็ได้ เลยเป็นกรุณา เลยเป็นมุทิตา เลยเป็นอุเบกขาไปในโต นี่คืออานิสงส์ของการทรงฌาน เจริญฌาน มันบ่คิดบ่นึก มันผ่อนคลาย มันปัสสัทธิ มันสงบ มันเงียบ มันเบา มันเป็นสมาธิ มันตั้งมั่น อยู่ในอารมณ์อันเป็นหนึ่ง นั่นแหละ อันหนึ่ง การอธิษฐานจิต ให้ เรียกว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายก็คือว่า อันนี้แหละเป็นการเสี่ยงสัจธรรมในใจตัวเองไปพร้อม เป็นการทดสอบสัจจะในตนเอง ในความรู้สึกตนเองไปพร้อม มันเลยมีกำลัง หนึ่ง จิตได้ปัสสัทธิ เกิดความสงบเย็น ผ่อนคลาย บ่มีความกังวลใดๆทั้งสิ้น แม้สิทำงาน ลาวเป่าไฟ ลาวเฮ็ดนั่นเฮ็ดนี่ เตรียมภัตตาหารแต่ละมื้อแต่ละเว็นไว้ถวายหมู่ภิกษุสงฆ์ทั้งหลาย ลาวเฮ็ดขมุกขม้น แต่ละลาวมีความสุขเด้ นั่นแหละ แต่ว่าในมื้อสุดท้ายนั่นแหละ มื้อสุดท้ายที่ถืก ลาวก็เลยอธิษฐานจิต เนี่ย จึงบอกว่าคนทรงฌานเจริญฌาน เมื่ออธิษฐานจิตนึกคิดนั่นเอง อธิษฐานจิตก็เลยให้มันเป็นจั่งใดมันก็เป็นแบบนั้นแหละ เป็นจริงนะ แล้วนึกคิดโดยการทดสอบบารมีตนเองมั่ง ทดสอบสัจจะคือความจริงภายในของตนเองมั่ง นางสิริมามาฮอดก็ตักเอาน้ำร้อนเทราดหัวลาวสองขันสามขันเข้าเด้ แต่ว่านั้นบ่ได้มีความร้อนอิหยังเลย นั่นคือสัจจะบารมี คือความจริงภายในความรู้สึกของลาวก็เป็นจริง น้ำร้อนจึงบ่อาจสามารถทำลายหรือระคายผิวของนางได้เลย เกิดความเย็นขึ้นในกายซะด้วยซ้ำไป นางคุสุตานี่ก็บ่มีจิตอาฆาตก็แม่น มีแต่ความเมตตา นั่นแหละ ลาวก็เลยเป็นผู้เลิศในทางเมตตานำ ในการทรงฌานเจริญฌาน และเป็นจิตที่ประกอบไปด้วยเมตตา พุทธเจ้าตั้งเอตทัคคะให้เป็นผู้เอตทัคคะในทางเข้าฌาน เจริญฌาน จิตที่ประกอบไปด้วยเมตตาอยู่แล้วก็เข้าฌานเจริญฌานไปเลยนะ ทรงนั่นแหละ รักษาไว้ รักษาความรู้สึกที่เป็นกลางๆ นะ จึงบอกว่าวิสัยของคนได้ฌาน มันจึงเฮ็ดอิหยังแบบประหลาดๆ กว่าหมู่ ได้กว่าหมู่ ที่เขาเอิ้นว่าอภินิหารมั่ง หรือเฮ็ดอิหยังที่พลิกแพลงเหนือธรรมชาติมั่งนะ พูดถึงตัวอย่างของนางคุสุตาให้คนฟัง ขนาดน้ำร้อนยังบ่อาจสามารถระคายผิวได้ เฮ็ดให้เกิดความร้อนได้ นี่คือผิดธรรมชาติ ตามธรรมชาติน้ำก็ต้องร้อน แต่ว่านั่นคือสัจจะในตัวเองก็แม่น สัจจะบารมีในตัวเอง แล้วก็เป็นอานุภาพแห่งการทรงฌานเจริญฌานก็แม่นเด้อ เป็นหยังคือเน้นแต่ละคน และอานิสงส์ของการทรงฌานเจริญฌานของแต่ละคน คนบ่ค่อยเจ็บ บ่ค่อยป่วย บ่ป่วยโรคใหญ่ๆ นั่นแหม เป็นหวัดเป็นไอก็เป็นธรรมดาดอก อันนั้นซั่น เป็นโรคเป็นภัยอันที่เฮ็ดให้เสียชีวิตหรือที่หนักๆ จั่งซี้นะ มันบ่ค่อยเป็นดอก เพราะว่าตัวนี้มันเกิดเป็นบุญ บุญอันเกิดจากความสงบในการทำสมาธิหรือทรงฌานเจริญฌานจนเกิดสมาธิจิตตั้งมั่น บุญตัวนี้สิสกัดกั้นกรรมเก่า อกุศลกรรมเก่า ไม่อาจสามารถทำอะไรเราได้ในขณะนี้ มันเลยบ่ค่อยเจ็บค่อยป่วย เว้าให้เข้าใจง่ายว่าเจ้ากรรมนายเวร ถ้าเกิดว่าถึงเวลาสิเอาคืนซึ่งกันและกัน แต่ว่าเฮาคันมีบุญตัวนี้ อันเกิดจากความสงบโดยการทรงฌาน เลยเปรียบเทียบกันว่าเป็นดุจดังทองคำ เปรียบแบบโลกว่าเป็นดุจดังทองคำ ทองคำนี่เอาไปแลกเปลี่ยนซื้อขายหยังก็ได้ทั้งนั้น นั่นแหละ เจ้ากรรมนายเวร สมมุติว่าในขณะที่เฮาทรงฌาน มาถึงเฮาปุ๊บ โอ้ กูเอาบุญดีกว่าเว้ย ก็เลยอโหสิกรรมไป และจึงเฮ็ดให้ฐานะการเงิน ฐานะการงาน ตลอดทั้งการติดต่อ การเงินการงานที่ใดก็ช่าง เกิดความสมหวังในโภคทรัพย์ สมหวังในโภคทรัพย์ เพราะจิตใจคนมันบ่ได้คิดกระวนกระวายในความอยากได้อยากเป็น ความโลภมันเกิดบ่ได้ เหลือตั้งแต่อันสิ่งที่ว่าสัมมาอาชีโวก็ว่าไป เป็นจิตใจมันได้พักผ่อนก็ว่าไป นั่นแหละ โรคภัยไข้เจ็บก็บ่ค่อยเป็น แล้วซึ่งทำการสิ่งใดส่วนมาก ไปในทางที่สำเร็จ แต่ก็ล่ะ นั่นแหละ ไปในทางที่สำเร็จ บัดนี้สิเว้าเรื่องนางคุชชุตตาต่อ เมื่อเทน้ำใส่หน้าใส่หัวลาวแล้ว น้ำร้อนบ่อาจสามารถระคายเคืองผิวได้เลย เกิดกลายเป็นความชุ่มเย็นและบำรุงผิวไปเลย เฮ็ดให้ผิวพรรณเพิ่นผุดผ่องใสขึ้น เป็นที่น่าอัศจรรย์ คนใช้ของนางคุชชุตตารุมกระทืบทำลายติ นางคิดได้บัดนี้ อ้าว กูนี่ถืกเขาจ้างมา กูเป็นแค่ว่านางบำเรอโสเภณีเองนี่หว่า เลยคิดได้ ก็เลย นางคุชชุตตานี่แล่นเข้าไปห้าม ห้ามก่อนเด้ เข้าไปกอดเขาไว้ อย่าเพิ่ง นี่คือคนมีพระคุณ นี่เป็นคนที่มีบุญคุณแก่ฉัน อย่าทำลายเพื่อนของฉัน ใครทำลายคนคนนี้ ดุจดังว่าทำลายฉัน เขาก็เลยเลิก เห็นบ่นี่ เมตตา กรุณา มุทิตา พร้อมอุเบกขานำ นั่นแหละ ก็เลยเลิก เขาก็เลยบ่กระทืบ สิริมาก็ย่อมือขึ้น นั่งยองๆ ย่อมือขึ้น กราบลงที่ตีนของนางคุชชุตตา ก็เลยว่า บอกว่า แม่หญิงหรือนายหญิง ข้าพเจ้าได้หลงลืมสติไป บ่รู้ในฐานะแห่งตน ขอแม่หญิงได้อภัยและโปรดอโหสิกรรมให้แก่ข้าพเจ้าด้วยเถิด นางคุชชุตตาจึงกล่าวว่า ถ้ามารดาของเราอภัยให้ท่าน เราก็จักอภัยให้ท่านเช่นกัน คำว่ามารดา บิดานั่น บิดาของเรานั่น เอิ้นมารดา เพิ่นเอิ้นว่าบิดา ถ้าบิดาของเราอภัยให้ท่าน เราก็จักอภัยให้ท่านเช่นกัน หมายถึงพระพุทธเจ้าเด้ คำว่าบิดา หมายถึงพระพุทธเจ้า บ่แม่นเศรษฐีที่เป็นพ่ออันทางโลก นั่นแหละ มื้อใหม่มา พุทธเจ้าก็เสด็จมา ก็ได้เป็นจังหวะได้โอกาส เข้าไปกราบทูลพุทธเจ้าเรื่องนั้นเรื่องนี้ พุทธเจ้า โอ้ย มันก็อโหสิกรรมอยู่แล้วเนาะ โทษนั้นไม่มีแก่เธอ ถ้าเธอคิดผิดก็จงคิดใหม่เสียเถิด ธรรมนี้ไม่ทำร้ายใคร นั่นแหละ บัดนี้ก็หันมาไหว้นางอันคุชชุตตา นางคุชชุตตา บิดาของเราได้ให้อภัยเธอแล้ว เราก็ให้อภัยเธอเช่นกันกับบิดาแห่งเรา จึงได้โอกาส เพิ่นเลยแสดงธรรม ในการที่แสดงธรรม นางสิริมาเลยบรรลุโสดาบัน แต่ว่านางคุชชุตตา ในตำราบอกว่าบรรลุพระสกิทาคามีเป็นขั้นที่สอง ก็สิแม่นตั๊ว คนที่บรรลุโสดาบัน คุณธรรมของโสดาบัน ศีลบริสุทธิ์ ไม่คิดทำร้ายเบียดเบียนใคร ให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินตลอดทั้งคนและสัตว์ นี่ สอง ยอมรับความตายเป็นธรรมดา บ่มีความเคลือบแคลงและสงสัยเรื่องของความตาย แต่คนอื่นตาย มีความเสียใจมั่งนิดหน่อย แล้วดึง จิตกลับคืนมาได้ทัน นั่นแหละ แล้วก็ไม่สงสัยเรื่องของกรรม หรือเชื่อธรรม เอาธรรมเป็นใหญ่ เชื่อธรรม เชื่อกรรม เชื่อผลของกรรม บ่สงสัยลังเลในเรื่องของกรรมพร้อม แต่ทุกอย่างย่อมมีเหตุ นั่นแหละ นี่คือคุณธรรมของพระโสดาบันเด้อ ที่เพิ่นเขาเจ้าแปลว่า ถือถึงพระรัตนตรัยเป็นที่หนึ่ง ที่เขาเจ้าแปลมาในตำราว่าจั่งซั้น ไม่สงสัยในคำสั่งสอนพระพุทธเจ้า ก็แม่นอยู่ บ่ผิด พระพุทธเจ้าสอนความจริง ให้เชื่อกรรม เชื่อผลของกรรม ก็แม่น แล้วจึงว่าไม่สงสัยในธรรม เชื่อกรรม เชื่อผลของกรรมก็ได้ บ่สงสัยในคำสอนพระเจ้าก็ถูก ได้ทั้งนั้น นี่คุณธรรมพระโสดาบัน ศีลบริสุทธิ์ บ่สงสัยเรื่องความตาย คือยอมรับตามความเป็นจริงว่าทุกคนเกิดมาต้องตาย นี่ อันที่สาม ก็นั่นแหละ จั่งว่านี่คือคุณธรรมพระโสดาบันนะ พอเข้าใจว่าศีลบริสุทธิ์ เชื่อกรรม เชื่อผลของกรรม ไม่สงสัยเรื่องแห่งธรรม สัตว์ทั้งหลายต้องมองเป็นไปตามกรรม แล้วก็ยอมรับความตาย บ่ถกเถียง ที่เขาเจ้าแปลมาว่าพระโสดาบันละสักกายทิฏฐิ ไม่ถูก อันที่แปลมายังไม่ถูก ถ้าละสักกายทิฏฐิทั้งหมดต้องเป็นอนาคามี อนาคามีพู้น แต่สิว่าละสักกายทิฏฐิทั้งหมด นั่นแหละ บ่แม่นเด้อ ว่ายอมรับความตาย นึกถึงความตายแล้วก็ยอมรับความตาย บ่หวั่นไหวกับความตาย แค่นี้ บ่แม่นละสักกายทิฏฐิ ถ้าละสักกายทิฏฐิ โห มันอนาคามี จักบ่ล่ะ รูป เวทนา สัญญา สังขาร วิญญาณ พุ้น มันต้องละอันประเภทนี้ เหลือตัวเดียวหนึ่ง ทำความเข้าใจกันใหม่ ที่เพิ่นฟังธรรมแล้ว เพิ่นเรียกว่าเข้าถึงขั้นสกิทาคามีเนาะ ในตำราว่าสักกายทิฏฐิ ให้เปลี่ยนมาเป็นละสักกายทิฏฐิ นั่นคือว่ายอมรับความตาย บ่มีเคลือบแคลงสงสัยในความตาย แล้วก็บ่หวั่นไหวกับความตาย เรียกว่ายอมรับความตาย นี่ศีลบริสุทธิ์ บ่สงสัยเรื่องของกรรม เอาธรรมเป็นใหญ่ อันเดียวกัน เรียกว่าเอาธรรมเป็นใหญ่ นี่ ต่อมาคำว่าอิหยังล่ะ ลืมอีกล่ะ ถ้าสิเว้าเรื่องตำรานี่สูนขึ้นโลดบาดนี้ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ ปฏิฆะก็คือว่าบ่อาฆาตแหม บ่อาฆาตแค้น นี่ ปฏิฆะ ความอาฆาตแค้นบ่มี แต่ว่าความโกรธยังมีอยู่ วื้อขึ้นคราวเดียวแล้วหยุดลง บ่ปรุงแต่งต่อในความอาฆาตแค้น ข่ม ต่อมาก็เรียกว่ากามราคะ ไอ้กาม ตัวนี้ก็ข่มไว้ได้ แต่ว่าบ่ทันได้ขาด คุณธรรมของเพิ่นก็เลยไปถึงขั้นสกิทาคามีว่าซั่น เขาเจ้าว่า นั่นแหละ นี่คือคุณธรรมของนางขุชชุตรา สักกายทิฏฐินี่เปลี่ยนใหม่ บ่แม่นละทั้งเบิด เพียงแต่ว่ายอมรับความตาย บ่หวั่นไหวต่อความตาย ศีลบริสุทธิ์ เชื่อกรรม เชื่อผลของกรรม แต่ว่าบ่สงสัยคำสอนพระเจ้า ก็บ่ผิดนะ แล้วก็ปฏิฆะ บ่มีความอาฆาตเลย อาฆาตสาปแช่งบ่มี กาม กามบัดนี้ นั่นแหละ กามราคะข่มได้ คือบ่ค่อยมีอารมณ์ มีอยู่ บ่ทันได้ขาด ถ้ามันขาดแล้วมันอนาคามีพู้นแหล้ว เรียกว่าข่มได้ ได้คุณธรรมอันนี้ นี่คือ พูดถึงว่าเพิ่นเป็นผู้เลิศ พระพุทธเจ้าก็เลยบอกว่าเพิ่นเป็นผู้เลิศ ทางเข้าฌาน ออกฌาน ตลอดทั้งการทรงฌาน เจริญฌาน และก็เป็นการเจริญเมตตาพรหมวิหารไปในตน บ่หาตั้งแต่เมตตาแบบเฮาเว้าเอาก็ได้ แต่ว่ามันมีของมันเองในตัวของมันเองอยู่แล้ว แล้วก็เป็นผู้บ่ค่อยมีโรค เป็นผู้มีอาพาธน้อย ในความหมายเพิ่น ลักษณะนั้น นั่นแหละ เวลาอธิษฐานสิ่งใด ตั้งใจมุ่งมั่นสู่จุดหมายในจุดใดจุดหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง สำเร็จ เหมือนกับการที่เพิ่นใส่สัจจะและอธิษฐานว่า ถ้าเพิ่นโกรธแม้เพียงนิดหนึ่งน้อยหนึ่ง ขอให้น้ำนั้นจงได้ทำลายผิวพรรณของเพิ่นเองนั่นเอง ให้น้ำร้อนลวกได้ อันนี้ แต่แนวนี้กับน้ำร้อนเกือบกลายเป็นเย็นได้นั่นแหละ บัดนี้เฮานำมาใส่แบบนี้เด้ บัดนี้ อันนี้สิเรียกว่าปกิณกะพิเศษเด้อ ฟังดีๆ เป็นหมวดของการปกิณกะ คืออานิสงส์ของการทรงฌานเจริญฌานที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้ สามารถที่จะช่วยเหลือผู้อื่นได้ด้วย สามารถ ยายเกี่ยวเหี่ยเขี้ยวก็ฟังดีๆ เจ้าของก็เฮ็ดเอาเองนำแน่ อย่าให้แต่ผู้อื่นเฮ็ดให้หลาย ตอนมันบ่เป็นหยังเขี้ยว ฟังอยู่บ่บูเดียวนี่ก็เลย ขาเปื่อยอยู่นี่ เห็นบ่ล่ะ ตอนเพิ่นแข็งแรงอยู่ ทะแล่นทะแล่น บ่ขยัน เนาะ บาดป่วยสิตายแล้ว จั่งคิดพ้อ เห็นบ่นี่ ให้ผู้นั้นซอย ให้ผู้นี้ซอย หีเขี้ยวหลายมันเป็นซั่นแหละ เนาะ ยายเกี่ยวหีเขี้ยวฟังอยู่บ่ นอนอยู่โรงพยาบาลนั่นน่ะ ตัวเองทำเองมั่ง ตัวเองก็ทำเอง เอาคำว่าทรงฌาน ต้องเอาอาการปีติมาเป็นเครื่องยืนยัน เพื่อให้เกิดความมั่นใจในตนเอง หรืออาการปีติอย่างที่ว่า ที่เฮาแนะนำกันอยู่ว่า นิ่มๆ นุ่มๆ หรือนึบๆ อยู่กลางหน้าผากนั่นน่ะ เอาตัวนี้มาเป็นตัวยืนยัน ว่าเป็นผู้ทรงฌานเจริญฌาน บัดนี้สำหรับคนซอย บัดนี้ ถ้าผู้นั้นก็วางจิตเป็นอุเบกขาเวทนาได้ ผู้ซอยก็ต้องทำเหมือนกัน ผู้ที่อธิษฐานจิต อธิษฐานบารมีตัวเองนั่นนะ หรือส่งบุญของตนเอง อันเกิดจากความสงบของตัวเองแล้ว ให้กับผู้นั้นน่ะ นะ เฮานึกถึงหน้าเขาอยู่แล้ว เจ้าสิทรงฌานในฌานที่ 1 ที่ 2 ที่ 3 ก็ช่าง หรือเข้าไปเลยยิ่งดี แล้วค่อยๆ ออกมา แล้วก็ตั้งอยู่แค่ว่าในฌานที่ 1 วิตก วิตกคือว่าเฮาสิซอยยายเกี่ยวหีเขี้ยวนี่ เห็นหน้าลาวพร้อม เห็นบาดแผลลาวพร้อม แล้วส่งความคิด รู้จักบ่นี่ นี่วิตกคือความคิด วิตกส่งความคิดไป ให้แผลนี่ แผลอยู่หลังตีนนี่ รู้จักบ่นี่ แผลอยู่หลังตีนนี่ แล้วก็แผลอยู่หน้าแข้งนั่นอีก แล้วก็เบิ่งรูปหน้าลาวก่อนเป็นอันดับหนึ่ง เห็นรูปหน้า เห็นแผลอยู่แข้ง แล้วก็เห็นแผลอยู่หลังตีน ความรู้สึกนิ่มนวลอยู่กลางหน้าผากก็ให้มี วิตกคือการคิดไปถึง วิจารคือคิดถึงอยู่เรื่อยๆ แล้วประคองเอาไว้ บ่ให้คิดถึงสิ่งอื่นนี่ ส่งไป นั่นแหละ ส่วนผู้รับก็ต้องเปิดเครื่องรับให้มันเป็น เปิดเครื่องรับก็คือของก็ส่งเป็นคือกัน ถ้าปีติบ่เกิดเป็น ก็ถ้าปีติบ่เข้า หมายถึงยายเกี่ยวหีเขี้ยว นี่เว้าตามจริงมันโลด ก็ให้อยู่กับลมหายใจเย็นๆ อยู่ในโพรงจมูกนั่น จักว่าล่ะ แล้วผู้ส่งนี่ก็นึกไป นึกส่งไป นึกส่งขอความสงบเย็น อันเป็นบุญนี้ นี่ ขอผลทานบุญกุศลกรรมดีก็ได้ แต่ขอผลทานบุญกุศลกรรมดี ตลอดทั้งอำนาจแห่งสมาธิจิต แห่งความตั้งมั่นนี่ จงถึงแด่แผลที่เกิดอยู่ตรงนี้ หลังเท้านี้ ข้างแข้งหน้าแข้งนี้ก็ว่าไป หรือยายคนนี้ก็ว่าไปเด้อ หรือบ่ว่ายายคนนี้ บ่ออกซื่อก็ได้ เพราะว่ารูปหน้ามันเห็นอยู่แล้ว มันเห็นรูปหน้าอยู่แล้ว แล้วส่งไป เฮ็ดมื้อละเล็กละน้อย อย่าเฮ็ดหลาย เฮ็ดหลายเนาะ เจ้าของป่วย เข้าใจบ่ล่ะ เบิ่งเด้อ ค่อยๆ เฮ็ดไป ผู้นั้นก็ต้องเฮ็ดตาม เฮ็ดนำคือกันเด้ อันนี้เว้า เดี๋ยวสิเว้าไปเรื่อยๆ โดยลำดับ อันนี้บอกถึงบุคคลผู้ส่งกระแส ให้มันออกจากหน้าผากนี่แหละ เข้าใจบ่นี่ อุณาโลมนี่ มันออกหน้าผาก ดีบ่ดีมันเห็นฮอดแสงขาวนวลหรือทองก็ได้ ลงไปใส่หลังตีนนั่น ลงไปใส่แข้งนั่น แล้วก็ลงไปใส่หน้ายายเกี่ยวหีเขี้ยวนั่น ก็ว่าไป ในสามจุดนี้ ไล่ลงมา ส่วนยายเกี่ยวก็ต้องทรงฌานเป็นคือกัน โดยอาศัยลมหายใจนั่นแหละนะ จั่งซั้น นี่คือบ่ถึงขั้นตาย บัดนี้เว้าอีกระดับหนึ่งเด้อ สำหรับคนป่วยหรือว่าถึงขั้นเสียชีวิต เอาว่าง่ายๆ บัดนี้ เอาเรื่อง ชื่อว่าไงวะ ลืมละ เอาเรื่องยายเอก็ได้ เรื่องยายเอ นั่นคือคนตายเด้ รู้จักบ่ บัดนี้ถึงขั้นเสียชีวิต ช็อกด่วน ผู้นี้เพิ่นช็อกด่วนตาย ปึ๊บ นี่ ผู้ซ่อยนี่ก็ต้องทำจั่งที่ว่า ทรงมาตลอด และอธิษฐานจิตตัวนี้ให้มันออกหน้าผากเฮาเองล่ะ แม่นบ่ออกหน้าผาก แต่ว่ารูปหน้าคนต้องขึ้น คือจั่งเฮ็ดเดี๋ยวนี้ เฮาก็เห็นรูปหน้าคนมันขึ้นเดี๋ยวนี้ เว้าไปนำเฮ็ดไปนำนั่นแหละ แต่มันรอดเอาล่ะ บ่ตายดอก พูดถึงว่า นั่นหมายถึงว่าถึงขั้นเสียชีวิต ผู้หนึ่งก็เฮ็ดไป ผลทานบุญกุศลกรรมดี บุญอันเกิดจากความสงบ ที่ข้าพเจ้าสั่งสมอบรมมา และบารมีทั้งหมดนี้ จงถึงแด่ เนี่ย ถึงแด่ หน้าตามันมาอยู่แล้ว บ่ออกสื่อก็ซ่าง มันเข้าไปหาหน้าตาผู้นั้นแหละ และถ้าคนกำลังตัวเองบ่ถึง ผู้นั้นสิป่วย คนช่วยจะป่วย เปรียบเทียบเหมือนกับเฮานั่น แม่นยืนอยู่ในที่สูง ดึงคนที่ตกหลุมขึ้นมา ตัวเราเองนี่เอาแบบรูปธรรมเห็น คิดโดยตามความเป็นจริงว่า คือจั่งคนเฮาดึงคนขึ้นจากน้ำสร้าง บ่อน้ำ ตกบ่ในบ่อน้ำ เฮาหาเชือกมาแล้วเฮาก็ดึงเขา เป็นธรรมดาตัวเองก็ต้องเหนื่อย แม่นบ่ พอเข้าใจว่าทฤษฎีนี่ ตัวเองก็ต้องเหนื่อยเหมือนกัน ถ้าตัวเองกำลังไม่พอ ตัวเองก็เซลง นั่นแหละ จึงบอกว่าตัวเองก็ป่วย เพราะกำลังมันเบิดเหมือนกัน ถึงบ่ขั้นเบิด แต่ว่ามันก็เป็นออดๆ แอดๆ นั่นเอง ตัวเองก็ป่วย จั่งซั้น ถ้าสองคนซ่อยจั่งซี้ มันก็ฟื้นเร็วอยู่ดอก นั่นแหละ บ่แม่นว่า เฮาก็เฮ็ดเอาแต่ผู้เขามีประโยชน์ในพุทธศาสนาแล้ว คนบ่มีประโยชน์เฮาบ่เฮ็ดให้เด้ ก็ฟื้นขึ้นมา พลิกล็อกขึ้นมา มีกำลังวังชาเกิดขึ้นมาแบบน่าอัศจรรย์โลดเด้ล่ะ ผู้ป่วยนั่นหายมาแล้วนั่น มีกำลังวังชาแบบอัศจรรย์เลย ดิ่งมาเลย มาพี้เลยก็ได้นะ นั่นแหละ อันตัวนั้นน่ะ บ่มีปัญหา สำหรับคนที่มีประโยชน์ต่อพุทธศาสนา เฮาเฮ็ดให้แบบนั้นแหละ สำหรับผู้ที่กำลังบ่พอ มันก็ไอเขาก็แคกๆ ปวดหัวงอเก้าเวียนๆ อิหยังก็ว่าไป แต่ว่าอย่าไปโอดโอย อย่าไปเอาเซาะกับมัน อาการป่วยมื้อนี้ เกิดมาป่วยอยู่แล้วแหม ไปเงิดหาแม่งภาษาป่วยซื่อๆ เนาะ ต้องยอมรับตั๊ว เฮาบ่ได้ว่าสูนให้มันเด้ ไอจั่งซี้ หรือว่า ที่จริงบ่ได้เจ็บบ่ได้ปวดหยังดอก มันขี้มูกย้อยซื่อๆ ที่เป็นมานานๆ เพราะว่ามันเฮ็ดหลายคน ให้ไปหลายคน แต่คนล่าสุดก็อันนั้นแหละ ไอ้เอนั่นแหละ ฟื้นปึ๊บแล้วก็มีความอัศจรรย์ อีบูดก็เฮ็ด แต่กำลังมันบ่ถึง เพราะว่าอารมณ์มันแปรปรวนพวกนี้ หรือว่ามันทันเซาเป็นเมินบุแล้ว หรือมีอยู่ก็บ่ฮู้จักละ ขนาดเฒ่าปานนี้ละ แต่บ่เป็นหยังดอก งามคือเก่าละ อารมณ์แปรปรวน ขนาดน้องมันก็บ่ยิ้มได้ อีห่านี่ เข้าฌานแล้วพวก นั่นแหละ นั่นแหละ มันเป็นจั่งซั้น ก็ป่วยเป็นธรรมดา ก็เจ็บ กำลังมันตก บอกง่ายๆ กำลังมันตก เหมือนกันกับเฮามีเงิน 100 หนึ่ง ถ้าเขายืมไป 10 บาทหรือ 20 บาท เงินเฮาก็ต้องร่อยหรอลง บ่เต็ม เข้าใจบ่ล่ะ กำลังคนก็เหมือนกัน คือจั่งเฮานี่ ใส่เชือกดึงคนจากน้ำจากบ่อ เฮาก็ต้องเมื่อยเป็นธรรมดา ก็เซตลาเป็นธรรมดา นี่คือเปรียบเทียบ จึงบอกว่าอานิสงส์ของการทรงฌานเจริญฌานมีมาก เฮ็ดได้หลายอย่างอยู่ อุทิศบุญจั่งซี้ คำว่าอุทิศบุญก็อาศัยจิตตั้งมั่นขึ้นมาดีแล้ว นี่ก็ออกจากหน้าผากไปเลยก็ได้ นั่นแหละ สามารถเฮ็ดได้นะ เพียงแต่เฮานึกถึงหน้าตาเขา แม่นคนบ่เคยเห็นกัน คือจั่งเขาถ่ายรูปมาให้จั่งซี้ ถ้าบ่มีประโยชน์ต่อศาสนา บ่ฮู้ซ่าเด้ ว่าคนบ่มีประโยชน์ ตายซะโลดเด้ แต่ว่าบ่ค่อยเว้าปานใด เพราะมันสิเสือกตายอีหลีติ เว้าเล่นๆ ติมันตาย ตั้งใจเว้า แต่ว่าบ่มีเจตนา มันคนละอย่างกันเด้ เว้าไปซื่อๆ อันนั้น แบบคนละอย่างกันนะ จึงบอกว่าคนที่มีฌาน คนที่มีกำลังของฌาน มันเป็นสมาธิ มันจิตตั้งมั่นแล้ว คนพวกนี้บ่ค่อยฟุ้งซ่าน บ่ค่อย คือความคิดของเขาบ่ไปหาทำลายผู้ใด มันบ่คิดออก นี่ล่ะจึงเกิดกลายเป็นกำลังได้ กำลังบุญก็ว่า กำลังกุศลก็ว่า กำลังแห่งเมตตาพรหมวิหารสี่ก็ว่า อยู่ในนี่ทั้งเบิด นั่นแหละ เขาจึงเฮ็ดอิหยังได้สำเร็จ ทั้งๆ ที่เขาบ่อยากได้ดอก เขาบ่อยากได้ดอก มันว่าอิหยังมันต้องเป็นโลดนะ มันต้องมีโลด มีผู้หามาให้ เขาบ่ได้สรรหาเอง ว่าไปลอยๆ ซื่อๆ มันก็เป็นของมันดอก จึงบอกให้ทุกคนว่า พากันตั้งใจเฮ็ด มันมีอิหยังมากยิ่งกว่านั้น แม้นคนที่ตายในการทรงฌานเจริญฌาน อย่างต่ำคือพรหมโลก อย่างต่ำเลยเด้นี่ ถึงสั้น เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยนั่นแหละ นั่นแหละ เวลาใดเฮาบ่สบาย ตามลูกเขาว่า เวลานั้นคือเฮาใส่กำลังภายใน ซอยคนที่เขาหนัก ซอยคนที่เขาหนัก จั่งซั้น มันก็เลยเกิดการเซถลามั่งเป็นธรรมดา ลูกเขาว่าป่วยบ่สบายเป็นธรรมดา อันนี้มันเป็นแบบนี้ เรียกว่าปกิณกะ หรือบ่มีในตำรา แต่ว่าก็เป็นประสบการณ์ส่วนตัว เว้าให้ฟัง ถ้าเฮาป่วยหนักๆ ถึงขั้นตายก็อีกอย่างหนึ่ง แต่ซ้ำมื้อนี้ก็ซอยผู้อื่น มันก็เลยต้องเสียกำลังเป็นธรรมดา เสียกำลัง มันบ่เสียไปไสดอกว่า มันก็สร้างเอาใหม่ได้คราวเดียว ถ้าผู้นั้นหายปุ๊บ เฮาก็หายคือกัน หาย นั่นแหละ จั่งว่าอันนี้บอกฟังผู้อันเฮ็ดอยู่เรื่อยๆ ป่วยเด้ ธรรมดาเด้ บ่แม่นอิหยังสิบอกเขาเอา บอกเขาเอาเด้ คนบ่มีประโยชน์ต่อศาสนา หรือบ่แม่นคนที่บ่มีบุญคุณต่อเฮาจะไปเฮ็ด มันสนใจ หรือสิมาเป่าให้แหน่โลด แล้วเบิ่งเป็นตาซัง ตาซัง ตีนถืนแมงโลด ไปเป่า ไปเป่าหยังดอก ที่จริงเขาเจ้าบ่ได้เป่าดอก ผู้เขาจะเฮ็ดจริงๆ เขาเจ้าอาศัยกำลังฌานนั่นเอง จับปุ๊บ ปีติขึ้นเทิงหน้าผากปั๊บ เขาเจ้าอธิษฐานเข้าไปใส่เอาเองดอกอันนั้น นั่นแหละ เป่าเป็นกุศโลบายซื่อๆ ดอก บัดนี้เลยมีคนเอาไปเลียนแบบ เป่าคาถานั้นคาถานี้ พุ่มๆ พำๆ แล้วก็ทำท่าเป่าเพียงจั่งซั้นจั่งซี้ ที่มันบ่เซา เพราะว่ามันมีกำลังหยัง มีแต่กำลังตัณหา มีแต่ความอยากได้ มันแม่นแล้ว เป่า 3 เดือนก็เซาเองแหละเนาะ เนาะ ตัดสินเซาเองเด้ พวกจั่งซั้น นั่นแหละ ทำจิตให้มันตั้งมั่น อาศัยการทรงฌานเจริญฌาน เมื่อจิตมันตั้งมั่นนี่แล้ว อาการปีติเกิด แม้นสิขึ้นเทิงหัวก็ซ่าง อยู่กลางหน้าผากก็ตาม เพียงแค่ปฐมฌานนั่นแหละ วิตกคือการนึกคิดถึงนะ ซื่อจ่อเข้าไปในภาพบุคคลผู้เฮาสิซอย บุคคลที่เฮาต้องการซอยเหลือเขา ภาพมันก็เกิดขึ้นในตาเฮาเองนั่นแหละ นิ่มๆ นวลๆ อยู่กลางหน้าผากได้ ดีบ่ดีมันเป็นแสงขาวพุ่งไป บางคนกำลังได้ส่ำนั้น บางคนก็เป็นเหลืองนวล เหลืองนิ่มนวลเนียนพุ่งออกไป นั่นแหละ เป็นจั่งซั้นแหละ จนนั้นผู้ป่วยจริงๆ ก็ถ้ามาปฏิบัติธรรมอยู่แล้วก็พอเข้าใจอยู่ แต่ว่าผู้บ่ฮู้จักหยังนี่นะ โอ้ย ซอยกูแหน่ ถ้าเขาบ่เฮ็ดให้ก็ด่าเขา อีห่านี่ ว่าเด้ เหยียบคอ ตัวเองยังบ่ซอยเหลือตัวเอง แล้วสิผู้ใดซอยเนาะ จั่งซั้นล่ะ แต่เขาก็มีทุนเดิมอยู่แล้ว แล้วเฮาก็มีทุนสูงกว่า มันเติมกัน มันก็เต็มได้ตั๊ว ของพวกนี้เบิดบ่เป็นดอก ก็สิว่าเบิด แต่ว่าก็เสียกำลังอยู่ซื่อๆ ยังบ่ขึ้นมาใหม่ ยิ่งแข็งแกร่งกว่าเก่าดอก ยิ่งซอยคนแบบนี้แบบนี้ แข็งแกร่งกว่าเก่า แต่เฮาก็เลือก อย่าเมตตาแบบโง่ๆ ต้องฮู้จักว่าอันใดควร อันใดบ่ควรเด้ ต่อตัวเองก็กำลังตกเหมือนกัน ถ้ากำลังตกแล้ว บางทีกำลังใจก็อาจตก อยากว่าล่ะ อาจตก โอ้ ปฏิบัติธรรมก็มีแต่เจ็บไข้ได้ป่วยดอก จั่งซี้นะ ก็มีนะ ก็แม่นอีหลีนั่นแหละ ยิ่งคนปรารถนาพระนิพพานเนี่ย โอ้ย มันต้องเอาเต็มที่อยู่แล้ว มารนอกมารในเอาเบิดนั่นแหละ เริ่มจากมารนอกก่อน ถ้าสิมาเข้ามาปฏิบัติธรรมนี่ก็ เขาก็มองอีกแบบหนึ่งนะ แล้วก็หมู่ก็สิค่อยหายไป หายไป แล้วก็บ่ค่อยมีผู้ใดมาคบเด้ คนปฏิบัติธรรมเนาะ บ่คบแม่งหั่งดีแล้วกู จั่งซั้นเด้ จั่งบ่ยุ่ง บ่วุ่นวาย นั่นแหละ มีคนปฏิบัติธรรม บ่เปรียบเทียบเปรียบเปย มารเขาสิเอาเต็มที่ ถึงขั้นเสียชีวิตพุ้นเด้ พระนิพพานมันต้องอยู่ฟากตายคือเพิ่นว่าเด้ล่ะ แต่บ่เอาตายเข้าว่า บ่เอาตายเข้าแลก มันสิได้จั่งใด มันสิเห็นทางได้บ่ มันสิเข้าสู่กระแสได้บ่ กระแสแห่งความหลุดพ้นนั่นแหละ โสตาปัตติยังคะ นั่นแหละ คือพูดถึงกระแสแห่งพระนิพพาน คือตั้งใจฟังดีแล้ว เข้าสู่กระแสแห่งพระนิพพานได้ ก็เรียกว่าโสดาบัน เว้าคลุมไว้ คำว่าโสดาบันเป็นคำใหญ่ เป็นคำคลุมไว้ จั่งมาแยกว่าแบบเจ็ดชาติ แบบสามชาติ แบบหนึ่งชาติ พากันเข้าใจใหม่เด้อ คำว่าสักกายทิฏฐิเนี่ย คำว่าคุณธรรมของพระโสดาบัน ละสักกายทิฏฐิ แต่คำว่าละนี่คือมันต้องทั้งหมด เป็นอนาคามีเลยอันนั้น เบิดเลย รูปราคะ อรูปราคะ บ่มีเลย เพิ่นแหละ ละ คำว่าละสักกายทิฏฐิ รูปบ่แม่นของตน เวทนา สัญญา สังขาร วิญญาณ ไม่ใช่เรา ไม่ใช่เขา ไม่ใช่สัตว์ ไม่ใช่บุคคล นี่ พี้ มันรุ่นพี้ไปเด้ ละ ละ อารมณ์มันก็บ่เกิดโดยทางเพศพร้อม นี่ ตัวยืนยันคำว่าอนาคามี จัก โกรธก็บ่มีดอกนะ แต่อารมณ์ทางเพศก็บ่มี นี่ตัวยืนยันของพระอนาคามีเด้อ นี่คือสักกายทิฏฐิจั่งสิถืก แต่ว่านี่ ถ้าคุณธรรมของพระโสดาบันคือ ยอมรับความตาย ไม่เถียง แล้วก็ไม่สะทกสะท้านกับความตาย ไม่หวั่นไหว แล้วก็เห็นตามความจริงว่า ความตายนี่หลีกเลี่ยงบ่ได้ จึงเป็นปกติธรรมดา บ่มีความย้านความตาย บ่มี ว่ายอมรับความตาย หรือนึกถึงความตาย นั่นแหละ ที่สองคือเชื่อกรรม เชื่อผลของกรรม บ่สงสัยธรรมะที่พระพุทธเจ้าออกมาสอน ที่สามคือศีลบริสุทธิ์ คำว่าศีลบริสุทธิ์นี่เป็นคุณธรรมที่รองรับพระอริยเจ้าทุกอย่าง โสดา สกิทาคา อนาคา จนถึงอรหันต์ บริสุทธิ์แบบนี้นี่เหมือนกัน ยังแต่ความข้องเกี่ยวเท่านั้น และนี่คือคุณธรรมโสดาบัน บ่แม่นละสักกายทิฏฐิ แต่ว่ายอมรับความตาย นี่ต่างหาก แต่ละสักกายทิฏฐิจริงๆ อะนะ เขา มันอนาคามีพุ้น เนี่ย สามอย่างเท่านี้ จั่งซั้น ที่เขาเจ้าแปลสักกายทิฏฐิ ละสักกายทิฏฐิ เฮาสิบอกให้เข้าใจใหม่ว่า คือยอมรับความตาย ไม่สงสัยความตาย บ่หวั่นไหวกับความตาย เนี่ย ยอมรับเรื่องของกรรมอีก ไม่สงสัยธรรมที่พระศาสดาสอนก็ว่า คือยอมรับธรรม เอาธรรมเป็นใหญ่ในตามความเป็นจริงเลยเด้นี่ สิเว้าเรื่องธรรมสิบ่เข้าใจอีก ก็เลยต้องหย่อนลงมา ก็เลยต้องหย่อนลงมาเพื่อเกิดความเข้าใจซื่อ ศีลบริสุทธิ์แค่นี้ บัดนี้ที่เขาเจ้าแปลสักกายทิฏฐิเนี่ย ก็เลยให้คนเข้าใจซะ วิจิกิจฉา ความลังเลสงสัยจั่งซี้ก็บ่ คำว่าความลังเลสงสัย ไม่สงสัยในคำสอนพระเจ้าก็บ่ผิดนะ ถูกต้องอยู่ อันนี้ แต่ว่าวิจิกิจฉา ไม่สงสัยเรื่องของกรรม คุมไว้ แล้วก็เขาเจ้าว่า ฉาบฉวย ลูบคลำศีลว่าซั่น มันบ่แม่นเด้ ศีลต้องบริสุทธิ์เลยเด้อ นี่ต่างหากเด้อ ก็เป็นธรรมดาละ ศีลต้องบริสุทธิ์ต่างหาก นี่ต่างหากเด้อ มันมาพูดถึงอานิสงส์ของการทรงฌานเจริญฌาน ตอนจิตมันตั้งมั่นดีแล้ว มันก็มีกำลัง เมื่อมันมีกำลังแล้ว สติเฮาก็ไวขึ้น หมายถึงนึกถึงลมหายใจมั่น หรือสิอุณาโลมก็แล้วแต่ เมื่อมีกำลังแล้ว มันก็สามารถเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นความเกิดดับของจิตเร็วขึ้น เร็วขึ้น เร็วขึ้น จนขึ้นว่าหยุดมันได้ จักบ่ล่ะ นั่นแหละ แบบนั้น ว่าทุกคนมันเป็นหยังคือเน้นย้ำตัวนี้แท้ มันก็เหมาะสมกับทุกคน ก็เป็นของที่ทำได้ง่าย เป็นของเฮ็ดง่าย เพราะว่าบ่มีผู้ใดบังคับ บ่มีผู้ใดต้องการให้ผู้ใดบังคับไผ ตัวเองต้องบังคับตัวเอง แล้วก็มันสามารถที่สิสัมผัสรู้สึกได้ ตามที่เพิ่นบอกนี่แหละ ถ้าผู้ใดฝึกเป็นแล้วก็รู้จักตัว ลมเย็นเข้าออก บ่คิดถึงสิ่งใดเลย อาการปีติเกิด เมื่ออาการปีติเกิด แล้วก็มันก็สุขเอกัคคตาตั๊ว บัดนี้ความรู้สึกของเฮาก็รับความรู้สึกได้ บัดนี้ เอาลมเย็นเข้าในลมหายใจ เย็นวืดวาดวืดวาดไปมา เอานิ่มๆ นวลๆ อยู่หน้าผากเด้อนี่ อันนี้เฮาหมายเอาแบบระบบเทคนิค ระบบเทคนิค เฮาบ่ได้เอาแบบปกติ อานาปานสติ 16 ขั้น มันยืด ก็บ่ผิดดอก แต่ว่าเฮาเอาระบบนี้ลัดเอา ก็เลยว่าให้ทุกคนเฮ็ดแบบมืนตาเด้อ นะ เหลือบตาดูปลายจมูกตนเอง แล้วหายใจเข้า ถ้าคนคิดมาก ก็เลยต้องเอาคำคิดนะมาแทน ด้วยอาการคิดว่า หายใจเข้าพุท หายใจออกโท หายใจเข้าพุท หายใจออกโท แต่ว่าลืมตาดูปลายจมูกตัวเอง ก้มจักหน่อย เพื่อบ่ให้คอมันตึง มันเคล็ด แต่นานมา มันสิบ่สบายตา เพื่อให้ตาสบาย แบบสบายๆ ก้มลงเบิ่งปลายจมูกตัวเอง แล้วหายใจเข้าพุท หายใจออกโท เข้าพุท ออกโท เข้าพุท ออกโท บ่เกิน 5 นาทีดอก ถ้าเฮาบ่คิดเสียหยังซะเลยอีกต่อไปนั้นน่ะ ก็เลยเกิดความนิ่มๆ นวลๆ หรือนึบๆ หรือตึงๆ ตรงกลางระหว่างคิ้วหรือหน้าผากนั่นเอง นี่คือเอิ้นว่าฌานขั้นต้น ปฐมฌาน ภาษานั้นว่าวิตกวิจารปีติสุข เอกัคคตา เอกะแปลว่าหนึ่ง อารมณ์ตั้งมั่นเป็นหนึ่ง นี่แหละ ไปฝึกเอายืนเดินนั่งนอนให้คล่องเสียก่อน ส่วนฌานที่สองนั่นน่ะ เดี๋ยวมันเป็นขึ้นเองดอก ไม่คิด บ่มีความคิด ฌานที่สอง ย่างไปธรรมดา ธรรมดานี่ นึบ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 ขึ้นกลางคิ้วกลางหน้าผากเฮาเองดอก นี่จึงบอกว่าปีติสุขเอกัคคตา ฌานที่สาม ในภาษาเพิ่นว่าสุขเอกัคคตา คือความสงบนั่นแหละ สุขก็ดี สุขอันเกิดจากความสงบ อันหยังสิไปเสมอด้วย เกิดจากความสุขใด ที่จะเสมอด้วยความสงบไม่มี ก็เรียกว่าสุขเอกัคคตา ในความรู้สึกของเฮาโล่งโปร่ง โปร่งๆ โล่งๆ เบาๆ ก็เรียกว่าจิตก็เบากายก็เบา ซึ่งลึงก็ว่า มันรู้จักคำสิเทียบเด้ เอาความรู้สึกมาเป็นภาษานี่มันบ่ธรรมดาเด้ บางทีก็คล้ายกับจำหยังบ่ได้ นั่นแหละ ตัวที่สาม ตัวที่สี่ ให้มันเป็นซะก่อน ก็เว้าอยู่ดอกว่า เว้าเรื่อยๆ อยู่ดอก ตัดความรู้สึกทางนอกนี่ ความรู้สึกทางกาย ตา หู จมูก ลิ้น และสัมผัสทางกายบ่มี พุ้นไปรู้อยู่หม่องหนึ่งว่างๆ มีสติรู้อยู่กับความว่าง อันหาประมาณบ่ได้ ฌานที่สี่คือมันเข้า แต่ว่านี่เฮาเอาทรง นอกนั้นให้มันเป็นเอาเอง แล้วเพิ่นจึงว่าคนมีฌาน ทรงฌานนะ เป็น คือจะไปหาคิดหาเหตุผลกับเขาเถาะ เพิ่นเอิ้นว่าอจินไตย มีอยู่สี่อย่าง หนึ่ง โพธิวิสัย วิสัยของพระโพธิสัตว์ พระพุทธเจ้า ฌานวิสัย บุคคลผู้ทรงฌานมีฌาน เฮ็ดอิหยังได้แปลกๆ จั่งซั้น โลกจินดา คือเรื่องของโลก กำเนิดโลก และก็เรื่องของกรรม ถ้าเฮาสิไปเอามาตรฐานอันใดอันหนึ่งเข้ามาเป็น มันยากคือหยังนี่ เรื่องของกรรม มันเป็นเรื่องที่สลับซับซ้อน คืออย่างว่าจิตดวงแรกเกิดขึ้นอย่างไรจั่งซี้ สิไปหาอยู่ไสล่ะ หาอยู่หม่องใดมันก็สุดบ่เป็น ของมันเป็นวงกลม ของมันเป็นวัฏฏะ ของมันเวียนไปหมุนมา ถือว่าหาที่สุด หาต้นบ่ได้ หาปลายบ่มีดอก ก็เลยว่าอดีตบ่ควรคิด อนาคตมันก็มาพันได้ถึง นั่นแหละ เพิ่นจึงให้เฮาเอาอยู่ในปัจจุบัน ก็สิเว้า พวกเขาเจ้ามีฤทธิ์มีเดชหรือหยังก็แล้วแต่เถอะ ก็อาศัยฌานเบิดนั่นแหละ อาศัยฌานเบิดนั่นแหละ อาศัยการเพ่งอยู่ในความรู้สึกที่เป็นหนึ่งซะก่อนนะ มันก็ค่อยเป็นไปนั่นแหละ แม่นมีหรือบ่มีก็ช่างมันเถอะ ก็ต้องมีคือเก่า พวกสุขวิปัสสกะก็ต้องมีฌานคือเก่า แต่จิตมันบ่ตั้งมั่นน่ะ เป็นสมาธินั่นน่ะ มันสิเอาหยังมาเห็นความเกิดดับในความคิดของเจ้าของเอง ก็มีคือเก่า ว่าสมถะหรือวิปัสสนาก็เกิด ต้องตีคู่กันไป การทรงฌานเจริญฌานตัวนี้ เลยเอิ้นว่าสมถะกับวิปัสสนาตีคู่กันไป บ่มีอันใดยิ่งอันใดหย่อน มันจึงสิเป็นไป ถ้าอันใดยิ่งเกินไป บางคนก็มักเข้าฌานเลยติดความสงบแบบนั้นไปเลย บ่เดินปัญญา มันก็เลยบ่ได้บรรลุคุณวิเศษอันนั้น แต่ว่าเก่งแต่ทางเข้าฌานจั่งซี้ก็มี แต่ว่านี่เฮาเฮ็ดทรงไปนำกันเลย เอิ้นสมถะวิปัสสนาตีคู่กันเลย เฮ็ดไปนั่นแหละ ความรู้สึกเจ้าของสิบอกเจ้าของเองดอก ว่าเจ้าของบรรลุธรรมอันใดก็ดี บ่ต้องไปถามไผ เฮาตอบเจ้าของเอง เมื่อรู้ว่าสิ้นแล้วก็รู้ว่าสิ้นแล้วตั๊ว บ่เอาผู้ใดมายืนยันให้ นั่นแหละ เอาตัวเองนั่นแหละยืนยัน เอาอารมณ์นั่นแหละ ความรู้สึกสิพอใจกับบ่พอใจนั่นแหละ มาเป็นเครื่องตรวจสอบตัวเองเด้อ แต่ความพอใจยังมีอยู่ กับความบ่พอใจก็มีคือเก่า นะ นั่นแหละ จึงว่าเอาตัวนี้เป็นเครื่องยืนยันตัวของเอง อย่างคุณธรรมของโสดาบันจั่งซี้ก็บอกไว้แล้ว ยอมรับในความตาย คือเพิ่นว่าคิดถึงความตายเป็นปกติทุกมื้อนั่นแหละเนาะ เอิ้นว่ายอมรับ ความตายนี่เฮ็ดจั่งใดก็หนีบ่พ้น ตายแน่ คนเฮาก็เกิดมาแก่หากินซ้ำตาย กล้าก็ตาย กลัวก็ตาย ทั้งไม่กล้าทั้งไม่กลัวก็ต้องตาย คือมันยอมรับ มันเป็นปกติของมัน ยอมรับ บ่คิดสิหลีกสิหนี แล้วก็บ่หวั่นไหวในความตาย ถ้าตายก็คือยอมรับว่าสิตายโลด ตั้งใจตายโลด แล้วก็บ่สงสัยเรื่องของกรรม บ่สงสัยคำสอนพุทธเจ้า เอิ้นว่าเอาธรรมเป็นใหญ่ เป็นผู้ถึงธรรมตามความเป็นจริงแล้ว นะ ศีลบริสุทธิ์ นี่แหละ สัพพะสีโล โหตุ ปรามาส เป็นผู้ไม่มีความประมาทแล้วในเรื่องของศีล หมดความประมาทแล้ว เป็นผู้มีศีลที่ตั้งมั่น เป็นหยังละ เป็นผู้ศีลบริสุทธิ์นั่นแหละ ถ้าสิเว้าสมาทานตวิรัติ อิหยังละ เจตนาตวิรัติ สมุจเฉทตวิรัติ เป็นสมุจเฉทศีลแบบเป็นปกติ นี่คือธรรมโสดาบัน สกิทาคามีก็คือเป็นผู้บ่มีความอาฆาต ปฏิฆะ บ่มีความอาฆาต ถึงสิมีความโกรธอยู่ก็จบเร็ว แต่ว่าบ่อาฆาต บ่อาฆาต บ่สาปแช่งนะ กามราคะนี่ก็ข่มได้ซื่อๆ บ่แม่นขาด ถ้าว่าหยับขึ้นไปอีก บัดนี้ รูปราคะ บ่มีความยินดีพอใจในรูป อรูปราคะ บ่มีความยินดีพอใจในอารมณ์ เนี่ย ก็จั่งเป็นธรรมของพระอนาคามีดอก นั่นแหละ สกิทาคามีว่าไปแล้ว อนาคามีว่าไปแล้ว อรหันต์บ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจอิหยัง คือบ่มีความยินดีในโลกนี้อีกแล้ว เห็นโลกเป็นสุญญตา อยู่ในวิโมกข์ทั้งสี่นั่นแหละ จิตตวิโมกข์มั่ง หยังวิโมกข์มั่งล่ะ อนิมิตตวิโมกข์มั่งล่ะ แล้วแต่ นั่นแหละ คือว่าง อยู่กับความว่าง สิเว้าไปตามโลก ทำท่าสูนซื่อๆ ดอก แต่บ่ว่าจั่งซั้น มันก็บ่เลิกนะ เหมือนกันนั่นแหละ กับพวกเฮาถูกรังแก เป็นหยังเฮาคือบ่ตอบโต้เลยทันที เพราะเรารู้ เราผ่านอะไรมามากต่อมาก เรารู้ว่าอะไรควรหรือไม่ควร นั่นแหละ เฮาก็ให้อภัยมาตลอดนั่นแหละ จั่งซั้น แต่ว่าอีกฝ่ายหนึ่งไม่ยอมเลิกลา เฮาก็จำเป็นต้องปกป้องตนเองเป็นธรรมดา นั่นแหละ ความว่าปกป้องตนเองบ่แม่นแต่เฮาเด้ มันเยอะๆ ในหลายๆ คนนั่น เฮ็ดเพื่อผู้อื่น ว่าทุกๆ หลายๆ คนยังมีความหวัง หรือว่าอยากเป็นที่พึ่งอยู่ เฉพาะเฮานั่น โอ้โห บ่เฮ็ดหยังก็ได้นะ บ่แม่นหนีเขา แต่ว่าปกป้องเขาด้วยการหนีก็ได้ บ่อยากให้เขาบาป เฮาก็หนีไป แล้วก็แล้วไป นี่ ที่จริงไม่ใช่กลัว ไม่ใช่กล้าพร้อม นั่นแหละ แต่ว่านี่ก็เป็นธรรมดา ปกป้องไว้ เพราะเป็นสถานที่รองรับคนตกทุกข์ได้ยาก คนเดินทางไกล คนใฝ่ธรรมก็ว่า จึงต้องปกป้องตนเอง ถ้าบ่ใส่วาจั่งซี้ มันบ่เข้าใจดอก จั่งว่าเว้าเรื่องอานิสงส์ของการทรงฌานเจริญฌานแล้วเด้อ แม้กระทั่งการซ่อยเหลือคนป่วยคนเจ็บ หรืออุบัติเหตุต่างๆ บางอย่างเฮาก็รู้อยู่ แต่ว่าเว้าบ่ได้ ถ้าเว้าไป ถ้าเว้าออกไปจั่งซี้ เขาก็บ่เชื่อนะ ถ้าเฮารู้ไว้แล้วปุ๊บ เฮาก็หาวิธีอันอื่นซ่อยเอาตั๊ว ว่าคนผู้นี้สิมีประโยชน์ต่อศาสนาจั่งซี้ ในความรู้สึกเฮามันเห็นปุ๊บ ถ้าบอกมัน มันก็บ่เชื่อกูดอก มันก็ไปคือเก่า ก็อาศัยกำลังบารมีแห่งตนครอบคลุมมันไว้ ทุนมันเองมันก็มีอยู่แล้ว ครอบคลุมมันไว้ อธิษฐานจิต สำทับลงไป คลุม มันสิเรียกว่าสามารถทำหุ้มโตคนไว้ได้ 1 วาจั่งซี้ ก็เฮ็ดไป นั่นแหละ เวลามันเกิดอุบัติเหตุร้ายแรงถึงขั้นเสียชีวิตหรือพิการ มันก็บ่เป็นหยัง นิดหน่อย บาดเจ็บนิดหน่อย ส่วนเสียทรัพย์สินก็เป็นธรรมดา ก็มันเสียไปนั่นแหละเว้ย เนาะ ก็ต่างหาก หรือคนที่อยู่ทางอื่นทางไกล แม้กระทั่งขึ้นเครื่องบินอยู่ก็ซ่าง นั่นแหละจั่งว่าหลายๆ อย่าง อาจจะเป็นปกิณกธรรมเด้อ แต่ว่าเว้าให้ฟังซื่อ บางคนอยู่เทิงเครื่องบิน เครื่องบินเกิดเสียหลักหยังก็แล้วแต่ ในคนผู้นั้น นึกถึงครูบาอาจารย์องค์ใดองค์หนึ่งที่เจ้าของเคารพนับถือ จักว่าล่ะ นึกถึงหน้าเพิ่นโลด ใช้คำว่า "หลวงพ่อช่วยด้วย" คือเขาเป็นมานั่นแหละก็ได้ "หลวงพ่อช่วยลูกด้วย" ปึ๊บ หน้าเพิ่นก็ขึ้นมา หน้าเพิ่นขึ้นมา แสดงว่าจิตเฮาตั้งมั่น เป็นปฐมฌานแล้ว เข้าใจบ่ ก็เลยเป็นฌานเจ้าของ รักษาเจ้าของนั่นแหละ แต่ก็อาศัยสื่อด้วยการนึกถึงเพิ่น แต่ก็บ่แน่ เพิ่นอาจคลุมอยู่ในหั้นก็ได้ จักว่าล่ะ คลุมอยู่ในหั้นพร้อม เพราะว่ามันสื่อกันได้อยู่แล้วล่ะ เฮาก็มี เขาก็มี มันจั่งสื่อกันได้ ถ้าเขาบ่มีอิหยังเลย เอิ้นซื่อๆ คือแค่ว่าเอาอันปกป้องเจ้าของแค่นั้น แต่ว่าแต่ละมื้อแต่ละมื้อบ่นึกถึงแหม มันก็บ่อาจสามารถ เพราะเจ้าของบ่มีทุน บ่มีความเคารพ จักว่าล่ะ คือกันล่ะกับคนว่า เขาซาหรือว่าเหรียญอันนั้นดี เหรียญอันนี้ดี พาไปซื้อมาแขวนไว้ซื่อๆ แต่ว่าตัวเองคันบ่ฝึก บ่ปฏิบัติตามที่เพิ่นสอนจั่งซี้นะ คือจั่งเหรียญหลวงปู่คูณจั่งซี้ กูบ่ได้เอาไปขลัง กูบ่ได้เอาไปป้องกันปืน กูบ่ได้ให้พวกสูประมาท สูก็ได้หลวงพ่ออันนี้มาแล้วนี่ เวลาสูสิกินเหล้า สูก็นึกถึงกูมั่ง คือหลวงปู่คูณเพิ่นว่า เห็นบ่ ยกเหล้าคว่ำหัวกู เพิ่นก็ว่าไป เห็นบ่ล่ะ แน่ แต่จั่งซั้นล่ะ มันบ่มีทุน เอาไปตามความนิยมคนซื่อๆ นะ เอาไปอวดอ้างกันซื่อๆ ลักษณะนั้น เพิ่นว่าให้มีศีลมีธรรมเด้อ เวลาจะทำอะไรผิดนี่นึกถึงกู คือหลวงปู่คูณเพิ่นว่า นึกถึงคำสอนพี้เด้ บ่แม่นนึกถึงว่าป้องกันอันอื่นเด้ แล้วก็นึกถึงพวกปฏิบัติธรรมก็นึกถึงซุมื้ออยู่แล้วล่ะ เรียกว่าศรัทธามันก็เกิดตั้งมั่นอยู่แล้ว ศรัทธาเขาเลยมีกำลัง จั่งซั้น บ่แม่นแบบศรัทธามีกำลังดีแล้ว มันก็ปัญญามันก็มีกำลังไปนำกัน วิริยะคือความเพียร มันก็มีกำลังไปนำกันนั่นแหละ นั่นแหละ บางคนก็เป็นจั่งซั้นอีหลี แต่ว่าเขาก็เคารพนับถือจริงๆ อยู่แล้ว เขานึกถึงซุมื้ออยู่แล้ว เขาก็ฟังธรรมมั่ง บ่ฟังธรรมมั่งก็ยังดีอยู่ในส่วนหนึ่งอยู่ นั่นแหละ ฟังมั่งบ่ฟังมั่งก็ระลึกถึงไป บอกว่าทรงฌานเจริญฌานเด้อ ก็คือว่า เวลาเกิดเหตุการณ์คับขัน นั่นแหละ ก็สิฮู้เหตุคุณเห็นผลตอนนั้นแหละ บ่แม่นว่าอยากให้มันเกิด เวลาเกิดเหตุการณ์คับขัน ถึงขั้นเสียชีวิตหรือพิการจั่งซี้ สามารถช่วยได้เด้ เจ้าของก็ต้องมีทุนนำตั๊ว อยู่ซื่อๆ เพิ่นไปซอย บ่ซอยเด้ สาบ่มีประโยชน์ บ่ตามนี้แหละ แต่คนที่มีประโยชน์หรือมีบุญคุณต่อกันจั่งซี้ซอย รถเกิดอุบัติเหตุจั่งซี้ มันนึกหยังบ่ออก นึกถึงแต่หลวงพ่อช่วยด้วยจั่งซี้ก็ได้ จิตมันตั้งมั่นของมันเอง เป็นปฐมฌานได้แล้ว ถ้านึกหยังบ่ออกอีก กั้นลมหายใจโลด มันว่างเองดอกในตอนนั้น มันก็เป็นของมันเองคือเก่า สูดลมหายใจเข้าโลด กั้นไว้ จั่งซี้ก็ได้ นั่นแหละจั่งว่า โอ้ย หลายอย่างอยู่ หลายอย่างอยู่ นั่นแหละจั่งว่า วิสัยของผู้ได้ฌาน เฮ็ดอิหยังได้แปลกๆ รอดก็รอดแบบปาฏิหาริย์ ก็เลยโยนความดีความชอบให้กับคำว่าปาฏิหาริย์ แท้ที่จริงก็เจ้าของนั่นแหละเฮ็ดเอาเอง บ่แม่นเหรียญองค์นั้นเหรียญองค์นี้ แล้วก็บ่แม่นหลวงพ่อองค์นั้นองค์นี้ ก็เจ้าของนั่นแหละ ใช่บ่ล่ะ นั่นแหละ จั่งว่าแต่ละคนน่ะฝึกไปเรื่อยตั๊ว อีกอย่างอานิสงส์บาดสิตายมา มันก็ส่งฮอดพรหมโลกพุ้นเด้ มันบ่ได้แม่นว่าสิเฮ็ดเอาแค่นี้เด้ ยิ่งประเภทว่าได้ยินได้ฟังธรรมอยู่แล้ว สามารถต่อข้างบนได้อีกเด้ เวลาใดก็ซ่าง ที่เฮาสวดมนต์สาธยายธรรมของพระพุทธเจ้า เหมือนกับการเฮานี่แสดงธรรมแทนพระพุทธเจ้าเด้ เทวดา บ่ว่าสิชั้นใดก็ซ่าง ย่อมน้อมโสตลงมาที่จะฟังหรือมาร่วมเลยล่ะ จักบ่ล่ะ บางองค์บางอย่างไห้ไปก็มีเด้ เทวดาก็ไห้เด้ มันซาบซึ้งในรสพระธรรม จักบ่ล่ะ นั่นแหละ มันซาบซึ้ง เกิดความปลื้มปีติไป ลองเปรียบเทียบ เป็นจั่งซั้นแหละ ไห้แบบนั้นบ่แม่นไห้เสียใจ บ่ลงนรกดอก แบบมันซาบซึ้งเปลือ มัน แต่คนมาเห็นเฮาซื่อๆ ก็ยังไห้ได้แหม เนาะ เห็นซื่อๆ ก็ไห้ สะอึกสะอื้นก็มี แล้วก็อธิบายบ่ถูกพร้อม แบบนั้นแหละ เป็นปีติไปเลย นั่นน่ะ เขาก็เป็นปีติแบบนั้น ไห้ของเขาคือปีตินั่นเอง นั่นแหละ เรียกว่าแต่ละวัด แต่ละวัดเด้อ พวกเจ้าพากันสวดมนต์แหน่ คำว่าสวดมนต์นะ มันเป็นการแสดงคำสอนพระพุทธเจ้า เป็นกระบอกเสียงของพระพุทธเจ้า อานิสงส์ก็ได้แก่ตนเอง บ่แม่นไปเที่ยวหาขอนั่นขอนี้ จากผู้นั้นจากผู้นี้ ทุกคนเฮ็ดได้เสมอกันอยู่แล้ว คนเหมือนกันเป็นหยังสิเฮ็ดบ่ได้ แล้ว บ่แม่นสิสร้างนั่นสิสร้างนี่ แล่นเที่ยวหาขอหาแผ่ แล้วจั่งซั้นก็ มันมาเองดอก ถ้าเจ้าของมีแล้ว จักว่ากำลังจิตกำลังธรรมเจ้าของมีแล้ว กำลังแห่ง กำลังฌาน กำลังศีล กำลังสมาธิ มันมีแล้ว มันก็สิมาเอาเองดอก ว่าถ้าเฮามันแค่นึกๆ อยากเฮ็ด มันก็เป็นของมันเองดอก พากันไหว้พระสวดมนต์แหน่ หมู่ภิกษุสงฆ์ทั้งหลาย บทใดก็ช่างเถอะ ล้วนแล้วแต่น้อมเข้าไปสู่การระลึกนึกถึงบุญคุณพระพุทธเจ้า เมื่อระลึกนึกถึงบุญคุณพระเจ้าแล้ว น้อมเข้าไปสู่ความจริง คือสิ่งที่พระพุทธเจ้านำมาสอน หมู่เทพเทวดาอินทร์พรหมทั้งหลายก็ฟังทั้งเบิดนั่นแหละ พวกเจ้าบ่ฮู้บ่ พระอินทร์เขาไหว้ไผ พระอินทร์กับลูกน้องบริวารเขาเจ้าไหว้ไผ รักษาไผ บุคคลมีศีลธรรม คนทำประโยชน์เพื่อโลก เลี้ยงมารดาบิดา แล้วก็เลี้ยงครอบครัวโดยสุจริต เพราะว่าผัวบ่ว่าเมีย นี่ เวลาเขาสิออกตรวจนี่ คนที่สวดมนต์สาธยายอยู่หม่องใดก็ซ่าง ปึ้งมาโลด เขาเจ้ามาดอก เขาแยกภาคมาดอก มันทั้งนี้มาดอก และอานิสงส์มันตั้งหลาย สวดมนต์ก็ดี บ่แม่นว่าบ่ได้หยังเด้ คนบ่มีตาก็ว่าบ่ได้หยังแล้ว เนาะ คนมีตามันก็ฮู้อยู่ดอกว่ามันมีหยัง ได้หยังมากกว่านั้นอีก คำว่าสวดมนต์ สวดมนต์ พุทธเจ้าก็อาศัยแสดงธรรม พุทธเจ้าแสดงธรรม บัดนี้เพิ่นตายแล้ว เพิ่นบ่ได้มาแสดงแล้ว พวกเฮาเลยเอาธรรมที่เพิ่นแสดงนั่นน่ะ มาสาธยายต่อ จักบ่ล่ะ มาสาธยาย มาบอกต่อ อย่างซั่น นั่นแหละ เพิ่นบอกว่า พากันสวดมนต์แหน่ พากันภาวนา เดินจงกรมแหน่ ทำสมาธิแหน่ จิตตั้งมั่นแหน่ แต่บุญมันเกิดขึ้นแบบนี้ คือความสงบในตัวเอง มันเกิดความสงบได้แล้ว มันก็ได้เห็นอิหยังหลายๆ อย่างนั่นแหละ เห็นตามความเป็นจริง เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นสัตว์โลกเป็นไปตามกรรม เห็นฮอดกรรมของผู้อื่นล่ะ โอ้ มันเฮ็ดแบบนี้ มันเลยไปแบบนี้พุ้นล่ะ มันตกนรกแบบนี้ มันเป็นเปรตแบบนี้ พวกนี้ถูกกั้นมรรคผลนิพพาน เพราะว่าทำอนันตริยกรรมแบบนี้ หรือว่าพวกนี้ โอ้ ไปดูถูกพระ บ่ถึงขั้นอนันตริยกรรมก็ซ่าง แล้วกั้นมรรคผลในชาตินั้นๆ ของเจ้าของไปก็มี จั่งซี้นะ หลายแบบ นี่ว่าเห็นกรรมของเขาก็ได้ จั่งซี้ ทั้งๆ ที่บ่อยากเห็น เนี่ย หลายอย่างอยู่ดอก เห็นอิหยังแปลกๆ ก็ว่าไป ว่าพากัน คำว่าสาธยายธรรม หรือสวดมนต์ สวดมนต์เป็นการแสดงธรรมของพระพุทธเจ้าเด้อ ถึงแม้นว่าหมู่เหล่าสาวกเพิ่นสิแต่งขึ้นมาใหม่ก็ซ่าง ก็เป็นการระลึกนึกถึงบุญคุณของพระพุทธเจ้า คือบทพาหุงมหาการุณิโกจังซี้ ก็เป็นการแต่งขึ้นมาใหม่ แต่ว่าเป็นการแต่งโดยสัจจะ เฮาระลึกถึงพระพุทธเจ้าว่าชนะนางจิญจมาณิกาแบบใด ชนะช้างนาฬาคิริงแบบใด ชนะพวกอันนิครนแบบใด ชนะพญานาคอันนั้นอันนี้แบบใด นี่เป็นการสัจจะ พูดไปตามความเป็นจริง แล้วถึงสิเป็นบทแต่งใหม่ก็ดี ล้วนแล้วแต่เป็นคนระลึกถึงบุญคุณ เป็นคนที่มีความอ่อนน้อมถ่อมตนถ่อมตัวนั่นล่ะ ลึกถึงคุณของเพิ่นก่อน แล้วบทใดก็ซ่าง บ่แม่นการขอร้อง บ่แม่นการอ้อนวอน แต่ว่าเป็นการใช้สัจจะ ยิ่งเป็นบทที่พระองค์เป็นผู้พาว่าเอาเอง มันบ่กี่บทเด้ที่พระพุทธเจ้าเฮาว่าเอาเอง เขาว่าปริตร ปริตรเนี่ย บ่กี่บทดอก บทญาณีจังซี้ บทกรณีจังซี้ วิรูปักเขจังซี้ ฉัฏฐันตปริตร วัฏฏกปริตร โมรปริตร มหาธารณปริตร สรกานิสูตร จังซี้ แล้วส่วนทางปัญญาจังซี้ก็เป็นพระธรรมจักร อนัตตลักขณะ อทิฏฐปริยายสูตร หรือว่าด้วยอายตนะหมู่นี้ นั่นแหละ บ่กี่บทดอก ที่พวกเฮาสวดๆ กันอยู่เดี๋ยวนี้แหละ บางทีคำว่าอันอิหยัง อาการวัตตาสูตร ความเป็นมาและเหตุแห่งความสำเร็จ เหตุแห่งความสำเร็จพระสัพพัญญุตญาณขององค์พระสัมมาสัมพุทธเจ้าทุกๆ พระองค์เด้ ถึงมันสิยาว แต่ว่าอานิสงส์มันมากเด้อ พากันว่าไปโลด ว่าไปในใจเฮานั่นแหละ ว่าไป สวดไป ระลึกนึกถึงไป เป็นความเป็นมา เขาเรียกว่าอาการวัตนี่ ความเป็นมาของการตรัสรู้สัมมาสัมโพธิญาณ ก็ว่าไป และพระสารีบุตรซ้ำเด้ เป็นผู้ทูลถามว่า มีธรรมอะไรจะป้องกันบาปกรรมให้กับหมู่สัตว์ทั้งหลาย แม้การสวดเพียงครั้งเดียว หรือการได้ยินเพียงครั้งเดียว แต่ในขณะที่ใจสิขาดตาย ระลึกถึงเพียงว่า อาการวสุตตัง มัง รักขตุ จังซี้ สามารถป้องกันนรกได้ถึง 90 แสนกัปอยู่ ป๊าด มันคือหลายแท้ 91 กัป บ่แม่น 90 แสนดอก อาจสิเขียนเวอร์ไปก็ได้ ผู้แต่งก็บ่ว่า แต่สวดไปเถอะ ป้องกันบาปธรรมบ่ให้ตกนรก เพิ่นว่าจั่งซั้น ก็สิแม่นตั๊ว ถ้ามันไปค้างอยู่สวรรค์ชั้นใดชั้นหนึ่ง มันอาจจะผ่านไปอีกเท่าใด 90 กัปก็ได้ ก็สิเป็นของเพิ่นนั่นแหละนะ ว่าที่เอานำพาเฮ็ดอยู่เดี๋ยวนี้ คือจั่งพวกเฮาก็ฟังคำแปลของสรการวิชาสูตรเบิ่งแหน่เป็นหยังเนาะ บ้านใดเมืองใดอยากให้เจริญด้วยโภคทรัพย์ต่างๆ เจริญด้วย เรียกว่าต้นอ้อยต้นฝ้าย หรือช้างม้าวัวควาย สัตว์ในบ้านต่างๆ ไม่โทมนัสขัดใจ สัตว์เลี้ยงทั้งหลายก็อยู่ในโอวาทฟังความเฮา ข้าวนาน้ำซ้ำปลาหยังก็ว่าไป บ่ได้อึดบ่ได้อยาก ฝนก็ตกต้องตามฤดูกาล ก็ว่าไป พากันเฮ็ดเอาตั๊ว ในมหาธารณปริตรนั้น ไม่พึงตายด้วยตกน้ำ ด้วยไฟไหม้ ไม่พึงตายด้วยหอกดาบเหลาแหลมและปืนไฟ ไม่พึงตายด้วยยาพิษ ไม่พึงตายด้วยพิษงู ไม่พึงตายด้วยพิษนาค ไม่พึงตายด้วยหยังก็ว่าไป ก็จั่งซั้นล่ะ อันนี้เพิ่นว่า เฮาก็ว่าไปนำเพิ่นนั่นแหละ นี่แหละ ในธารณปริตรมั่ง ในสรการวิชาสูตรมั่งนะ นั่นแหละ จั่งว่าพากันเฮ็ดแหน่ มันได้แก่ตนเอง มันบ่ได้แก่ผู้อื่นดอก บ่ต้องย้านเพิ่นได้ดีดอก เพิ่นบ่ได้ดีแล้วล่ะ เพิ่นบ่มาเกิดแล้ว พระพุทธเจ้าก็ดี เพิ่นแต่เป็นผู้บอก บอกแล้วก็แล้วไป นั่นแหละ ล้วนแล้วแต่เป็นของเจ้าของ สมบัติเจ้าของ สมบัติที่โจรลักไปบ่ได้เด้บุญ บ่ได้คือเงินเด้ บ่ได้คือหมากม่วง คือหน่อไม้เด้ แต่หมากม่วงคนยังมาลักเอาได้ หน่อไม้คนก็ลักเอาได้ แต่บุญอันเกิดจากความสงบของตน บ่ว่าสิด้วยวิธีใดก็ซ่าง บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการรักษาศีล บุญอันเกิดจากหยังละ ภาวนานี่ ไผก็ลักไปบ่ได้ นั่น แต่เพียรพยายามเอาตามความเป็นจริงเลย นั่นแหล้ว เป็นของเจ้าของเบิด เฮ็ดจั่งใดก็ซ่าง ถ้ายังมาเกิดอีกก็ทุกข์อีกคือเก่า หม่องบ่ทุกข์มีหม่องเดียว ตรงนั้นทุกข์ทั้งนั้น เกิดเป็นหยังก็ซ่าง เกิดแล้วก็แก่ แล้วก็เจ็บป่วย เฮาก็พลัดพรากจากสิ่งที่รัก และสิ่งที่รักก็พลัดพรากจากเฮาพร้อม อยากได้หยังบ่ได้ดังใจ พวกเฮาก็ทุกข์อยู่คือเก่า สุดท้ายก็ตายคือเก่านี่ บ่ได้ตายคือใหม่เด้ ตายคือเก่า จักว่าล่ะ มันเที่ยวเวียนว่ายตายเกิด มันของเก่าเด้ พาเกิดพาตายเด้ ละของเก่านั่นแหละเว้ย สัญญานั่นแหละ ดับให้มันเป็น นี่สอนอยู่ซุมื้อ บอกอยู่ซุมื้อ แนะนำอยู่ทุกมื้อ คือคำถามเขาว่าอยากให้แมงดำๆ ไปน่ะ เฮ็ดจั่งใด ก็ทรงฌาน เจริญฌานแล้ว อธิษฐานจิตส่งบุญให้เขา ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้ากระทำมาแล้วตั้งแต่เด็กจนถึงปัจจุบันนะ จนถึงหมู่แมลงทั้งหลายเหล่านี้เถิด นึกสองสามครั้ง เฮ็ดจักสามมื้อมันก็ไปดอก บ่ต้องไปฉีดยาฆ่าแมลงมันดอก บ่ว่าสิเข็บแมงฮอดงูหรือสัตว์อิหยังต่างๆ มันมาหาเฮา มันไต่เฮาไปซื่อๆ มันก็ไปดอก มันบ่กัดดอก จั่งซี้ก็เฮ็ดไป นี่คืออานิสงส์การทรงฌานเจริญฌาน ที่บอกมานี่ ก็ต้องเอาบุญให้เขา เว้าง่ายๆ ว่าเอาบุญให้เขา แต่ว่าบุญจักเป็นจั่งใดกันแน่ ก็เลยต้องบอกว่าจั่งซี้ ว้าย ก็ฟังบ่เข้าใจก็ไปตายซะ มันจั่งบ่บาปหลายเนาะ แม่นบ่ล่ะ อยู่หลาย อยู่โดนหลาย มันสร้างภพขึ้นมาอีกเท่าใดภพ นับบ่ได้ นี่อธิบายขนาดนี้แล้ว ถอดออก ถอดออกจากสิ่งที่เห็นที่ฮู้ และความที่ของเป็นพร้อม แล้วก็อิงตำราไปพร้อมอยู่เด้ล่ะ เดี๋ยวเขาสิว่า นอกตำราก็เยอะ นั่นแหละ เอา สมาทาน